భారత్లో తయారైన దగ్గుమందు వినియోగంపై ప్రపంచ ఆరోగ్య సంస్థ హెచ్చరికలు జారీ చేసింది. జలుబు దగ్గు నివారణ కోసం కోల్డ్ అవుట్ పేరుతో తయారు చేసిన సిరప్లో పరిమితికి మించి డైథిలిన్ ఇథిలిన్ గ్లైకాల్లు ఉన్నట్టు తెలిపింది. చెన్నైకి చెందిన పోర్ట్స్ లేబొరేటరీస్ ఇరాక్లోని డాబీ లైఫ్ ఫార్మా కోసం ఈ దగ్గుమందును తయారు చేసింది. ఇరాక్లో ఉపయోగిస్తున్న కోల్డ్ అవుట్ నమూనాల్లో డైథిలిన్ ఇథిలిన్ గ్లైకాల్లు పరిమితికి మించి ఉన్నట్లు గుర్తించామని WHO వెల్లడించింది. దీని వినియోగం ఏమాత్రం సురక్షితం కాదని సూచనలు జారీ చేసింది. ముఖ్యంగా చిన్నపిల్లలు ఈ సిరప్ను ఉపయోగిస్తే తీవ్ర అస్వస్థతకు గురై మరణాలు కూడా సంభవించే అవకాశం ఉందని WHO హెచ్చరించింది. జలుబు సిరప్లో డైథిలిన్ ఇథిలిన్ వినియోగానికి 0.10% పరిమితి ఉంది. అయితే కోల్డ్ అవుట్లో 0.25% డైథిలిన్, 2.1% ఇథిలిన్ గ్లైకాల్లు ఉన్నట్టు WHO తెలిపింది. ఈ సిరప్ భద్రత, నాణ్యత గురించి WHO అడిగిన వివరాలను సైతం కంపెనీ సమర్పించలేదని ఆరోపించింది. ఇటీవలి కాలంలో భారత్లో తయారైన సిరప్ గురించి WHO హెచ్చరికలు జారీ చేయడం ఇదే ప్రథమం. ప్రస్తుతం కోల్డ్ అవుట్తో సహా భారత్లో తయారైన 5 దగ్గు మందులు WHO పరిశీలనలో ఉన్నాయి.